Welcome to Multilingual Lessons. Nature in 6 languages. English Waterfall. Telugu Jalapatam. Hindi Jharna. Tamil Aruvi. Kannada Jalapata. Malayalam Vellachatam. English Valley. Telugu Loya. Hindi ఘాటి. తమిళ్ పள்ளத்தாக்கு. కన్నడ కణివే. మలయాళం తాళ్వర. ఇంగ్లీష్ వేవ్. తెలుగు అల. హిందీ లహర్. తమిళ్ అలై. కన్నడ అలే. మలయాళం తిరమాల. ఇంగ్లీష్ వెదర్. తెలుగు వాతావరణం. హిందీ మౌసం. తమిళ్ వానిలై. కన్నడ హవామాన. మలయాళం కాలావస్థ. ఇంగ్లీష్ శాండ్. తెలుగు ఇసుక. హిందీ రీత్. తమిళ్ మనల్. కన్నడ మరಳು. మలయాళం మన్నల్. ఇంగ్లీష్ రాక్. తెలుగు శిల. హిందీ చట్టాన్. తమిళ్ పారై. కన్నడ బండే. మలయాళం పారా. ఇంగ్లీష్ రే. తెలుగు కిరణం. హిందీ కిరణ్. తమిళ్ కదిర్. కన్నడ కిరణ. మలయాళం కిరణం. ఇంగ్లీష్ షాడో. తెలుగు నీడ. హిందీ ఛాయ. తమిళ్ నీళ్ళల్. కన్నడ నెరಳು. మలయాళం నీళ్ళల్. ఇంగ్లీష్ హిల్. తెలుగు కొండ. హిందీ పహాడి. తమిళ్ మలై. కన్నడ బెట్ట. మలయాళం కున్న. ఇంగ్లీష్ ఐలాండ్. తెలుగు ద్వీపం. హిందీ ద్వీప్. తమిళ్ దీవ్. కన్నడ ద్వీప. మలయాళం ద్వీప్. ఇంగ్లీష్ డార్క్నెస్. తెలుగు చీకటి. హిందీ అంధేరా. తమిళ్ ఇరుళ్. కన్నడ కత్తలే. మలయాళం ఇరుట్. ఇంగ్లీష్ డెజర్ట్. తెలుగు ఎడారి. హిందీ రేగిస్తాన్. తమిళ్ పాళైవనం. కన్నడ మరుభూమి. మలయాళం మరుభూమి. Thank you for watching the video. Please like, share and subscribe to Multilingual Lessons.